일어나, 일어나라고 여주야, 나는 내가 아닌 다른 사람이랑 같이 있는 것도 화 많이 나는데 이렇게 붙어있는 걸 도저히 견딜 수 없어 죄송하면 죄송할 짓 하지 말았어야지 안 그래요? 나가요, 당장 내 눈앞에서 꺼지라고 여주야, 이제 마음 놓고 얘기할 수 있겠지? 있지, 여주야, 우리 아무도 없는 곳으로 도망가버릴까? 다른 사람이 널 알고 있다는 것 자체로도 화가 나 이 감정, 잠재울 수 없어 그래, 단단히 미쳤어 날 이렇게 만든 건 너야 한여주 너라고! 너한테 감정이 없다면 이렇게 미치지 않았겠지 내가 널 사랑해 또 따로 우리, 안은 거잖아 또 따로 내 눈앞에서 이따는 승리 감사합니다.